మనము పిజ్జా తెచ్చుకుంటాము, చల్లారిపోయి ఉంటుంది కదా. తెచ్చుకున్న పిజ్జా కానీ ఏదైనా సరే ఫుడ్ వేడి చేసుకునేటప్పుడు మైక్రోవేవ్లో డైరెక్ట్ పెట్టి వేడి చేస్తాము. అట్లా డైరెక్ట్ వేడి చేయకుండా ఇలా దాంతోపాటు ఒక కప్పు నీళ్లు పెట్టుకొని వేడి చేయండి. ఇది మా పాప చెప్పింది, అట్లా చేస్తే వెట్ మెయింటైన్ అవుతుంది అని. సో ఇంకా బాగా అది ఏమవుతుందంటే డ్రై అవ్వదు అన్నమాట. చూడండి, డ్రై అవ్వదు, చాలా సాఫ్ట్గా ఉంటుంది. ఆ వెట్ తగలదు దానికి, కానీ ఎంత సాఫ్ట్గా ఫ్లప్పీగా వచ్చేసిందో చూడండి. ఇది మేము రెగ్యులర్గా చేసుకుంటుంటాము. మీరు ఓవెన్లో ఏది వేడి చేసినా ఇలాగే చేసుకోండి.